굽고 있는 고기는 무엇인가요? 지리산 토종 흑돼지입니다. 아, 그래요? 네네. 아까 금방 소금도 살짝 뿌리셨어요? 네, 굵은 소금을 이렇게. 네. 굵은 소금을 이렇게 네. 뿌리면 좋습니다. 아하. 양념이 돼서 맛있습니다. 아, 양념이 돼가지고? 네네. 아하. 군침이 팍팍 돕니다. 네네네. 아, 연기도 모락모락 나고. 좋습니다. 지금, 이게 뭘로 지금 굽고 있나요? 우와! 화력이, 이게 뭐예요? 이게 참나무입니다, 참나무. 참나무 장작으로, 지리산 흑돼지를 굽고 계시는군요. 네, 맞습니다. 와, 이게 엄청 새로운 방법이에요. 오랫동안 이렇게 해오셨나요? 네, 지금 저희가 이거 한 지가 한 30년 정도 됐습니다. 30년? 네네. 오, 여기가 어딘가요, 지금? 네, 여기가 지리산 변덕거리도 옥길 위에 달구마을입니다. 지리산 달궁마을? 네, 맞습니다. 와우, 이야, 새로운 굽는 버전을 보고 있습니다. 저 처음 보는 낯선, 굉장히 즐거운 눈육입니다. 와, 정말 이거 굉장히 화력도 좋고, 와, 정말 지금 옆에서 이렇게 찍으면서 군침도 팍팍 돌고, 너무 멋있습니다. 우리 사장님은 너무, 멋진 고기 굽는 기술을 갖고 계시는데. 참나무 장작에다가. 예. 이렇게 불향을 입힙니다. 불향? 불향? 네네. 아, 불향을 입힌다. 네. 아, 우리 사장님의 포스를 한번 보시겠습니다. 이야, 여기가 어디라고요? 여기가 지리산 달궁마을입니다. 지리산 달궁마을. 네, 변덕거리도 옥길 위에. 네네네. 그리고 여기가 우리 그 유명한 정자나무 식당. 네, 맞습니다. 예. 뭐 요즘에 또 우리 TV에서 뭐 촬영도 하러 오셨다고. 네, 한국은 처음이지. MBC 에브리온. 예. 한국은 처음이지. 노르웨이 편. 네, 맞습니다. 아, 거기 촬영하셨다고. 네네네. 방금 전에 제가 소식을 들었습니다. 네네. 와, 정말 끝내줍니다. 혹시 달궁마을에 오시거든 우리 여기 지리산 흑돼지 참나무 장작구이로 구운 고기 맛보고 오십시오. 여기는 지리산 달궁마을입니다. 다시 문을 닫습니다. 와, 멋진 퍼포먼스인데 훌륭합니다. 여기 이제 보통 몇 인분일까요? 지금 이 정도 되면 한 6인분입니다. 6인분? 네네. 와. 저희가 180g 1인분에. 예? 180g입니다, 1인분에. 1인분에 180g. 180g? 네네. 오, 예. 이제 또 고기 굽는데 우리 사장님이 흑돼지 굽는 달인 같으시네. 아, 이제 이건 뭡니까? 이거 자릅니까? 네, 아, 그렇습니다. 삼겹살을 자르고 계십니다. 와, 정말 오늘 이 영상을 보시는 분들이 자궁마을로 막 오실 것 같아. 아, 가야 되겠다. 멀리서 서울, 부산, 광주, 대구, 인천, 우리 저 멀리 안산, 또 연천, 포천, 울릉도, 또 포항, 울산, 우리 지리산에 오시거든 우리 정자나무 가든으로 방문하셔가지고 지리산 흑돼지 마당 보시기를 강력하게 추천합니다. 와, 불쇼. 와, 정말 불쇼 좋습니다. 알맞게 붙은 비계. 아, 군침 돕니다. 여기 이제 제일 맛있게 먹는 방법은 뭘까요? 김치에 싸가지고? 아니면? 저희가 3년 묵은 김치가 있습니다. 아, 3년 묵은 묵은지가 있다 이 말이죠? 네, 맞습니다. 오, 거기다. 저희 집의 자랑인데, 김치하고 같이 드시면 참 좋습니다. 아, 3년 묵은 김치에 삼겹살을, 우리 지리산 흑돼지를 같이 쌈을 싸서 먹으면. 네, 맞습니다. 아, 우리 사장님 바쁘셔가지고 가위를 가실 틈이 없으신가 봐요. 가위 교체. 아, 가위 교체하고 있습니다. 이제 잘 듣기를. 아하, 잘 듣고 있습니다. 네, 좋습니다. 아, 이건 리얼 영상입니다. 네, 좋습니다. 우리 지리산 달궁마을의 지리산 흑돼지 참나무 장작구이로 굽고 계십니다. 오우, 지금 막 굉장히 열기가 따뜻하고 좋아요. 지금 이제 우리 지금 계절이 지금
1월 오늘이 19일 네, 정도 됐잖아요. 네. 한겨울인데 지리산은 사실 더 춥습니다. 지리산 달곡마을의 계곡, 눈이 지금도 쌓여있는 1월의 중순. 이렇게 보시면 바로 여기가 지리산의 한 자락에 있습니다. 정말 저도 처음으로 이렇게 맑은 공기 좋습니다. 상면 먹은 게 있습니다. 아, 이게 네, 김치 위에다가 이렇게 얹어서 네. 오, 영상 보시는 분들 정말 달려오실 것 같아요. 너무 맛있게 굽고 있습니다. 여기 보이죠? 참나무 장작구이 불에서 바로 구워가지고 3년 묵은 김치에 묵은 뒤에 오, 이렇게 네. 이렇게 올려가지고 고체 연료에다가 네. 이제 이제 먹습니다. 탭을 올려서 네, 맞습니다. 드실 때 네네네. 이게 지리산 나오면 꼭 맛봐야 되는 우리 정자나무 가든 식당에 흑돼지 장작구이 맛보시길 추천합니다.